근데 왜 못 알아듣는 척 하는 거예요? 진짜 못 알아듣는, 진짜로 못 알아듣는 거예요? 못 알아듣는 척 하는 거예요? 다른 사람도 못 알아들으라고 선동하는 거예요? 모르겠어요, 좌우간에. 중요한 거는요, 김건희 얘기 또 왜 하십니까? 그런 얘기 하니까 그 배우자 토론하자는 이런 이상한 소리 하죠. 정치는 대통령이 하는 거지 부인이 하는 게 아니에요. 그 모르는 사람이 있는 것 같아, 모르는 사람이. 예? 그 아들이 영향을 주면 아들 토론도 해야 되겠네? 친구가 영향을 주면 측근 토론도 해야 되겠네? 우리 윤은덕 의원 우리 측근으로 소문났다면서요? 그럼 측근 토론도 한번 할까요? 하여튼 갑자기 여부를 샜지 않습니까? 어쨌든